ลีลา อุปะสะมานัง ทัพเตตินะ สุทินนะ นะสันตุ ปัตตวา ตุ เต สักกัตวา สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยัง ปาหุเนยัง สังฆเต ตุ ปัตตวา สัพเพ โรคา อุปะสะเมนตุ เต พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปะมุตตะโม พุทธมังคะละมะกัมมะ สัพพะทุกขา ปะมุญจะเร ธัมโม โส อนุตตะมะมังคะละมะกัมมะ สัพพะพยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิเณโย อนุตตะโร กัมมะ สัพพะโรคา ปะมุญจะเร ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา วินาสสันตา สุติ ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเท สัพพะสังฆา นุภาเวนะ สะทา โสตถี ภะวันตุ เต ทุกขปัตตา จะ นิทุกขา ภยปัตตา จะ นิภยา โสกปัตตา จะ นิโสกา หันตุ สัพเพปิ ปาณิโน ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทาทันตุ สัทธายะ ตุ กัจฉันตุ เทวะตา คาถา สัพเพ พุทธา ปะระปัตถา ปัจเจกานัญจะ ยัง พะลัง อะระหันตานัญจะ เต มิ สัพพะโส สุโข พุทธานัง อุปาโท สุขัสสะ ธัมมะเทสะนา สุขา สังฆัสสะ สามัคคี สะมาคานัง ตะโป สุโข ขัตติโย เสฏโฐ จะ เน ตัสมิง เย โกฏฐัพพะติสาลิโน โส เสฏโฐ มะนุสเส ติวะ ตัปปะติ อาทิจโจ ราติง ละภะติ จันทิมา สะนะโท ขัตติโย ตัปปะติ ตัสสะมะ มะโหระตัง พุทโธ ตัปปะติ เตชะสา โลกะยะ ปะระมะ ลาภะ สันตุตถิ สัสสะ ปะระมะ ญาติ นิพพานัง ปะระมัง สุขัง ญาติโยม ท่านพระมหาเถระจากอำเภอฝาง มีหลวงพ่ออดุล ธรรมโสภิต เป๋นต้นเป๋นประธาน ได้เสกน้ำพระพุทธมนต์ เจริญพุทธมนต์เรียบร้อยแล้ว นับว่าเป๋นของดีของวิเศษตี้จะได้ประพรมหื้อญาติโยม ได้ฮับสิ่งตี้ดีๆ มีคุณธรรมมีประโยชน์ในวาระโอกาสต่อไป ลำดับนี้ขอญาติโยมได้สำรวมจิต สำรวมใจ๋ สำรวมก๋าย สดับฮับฟังพระธรรมเตสนา จากท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม หรือท่านอาจารย์บรรยง จากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นลำดับต่อไป กาโล ยันเต มหาวีโร มุนิรัจจมัง ธัมมัง ธัมมเตสิตัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อโรคยา ปะระมา ลาภา สันตุตถี ปะระมัง ธานัง วิสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง ติ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์เจ้า ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ขอถวายความเคารพหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาววา นาตี้นี่ พร้อมกับหลวงป้อพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย วัดแม่อายหลวง พร้อมกับพระเจ้าพระสงฆ์ เจ้าคณะพระสังฆาธิการ หลวงป้อรองเจ้าคณะอำเภอ เจ้าคณะตำบล เจ้าอาวาส และครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้จุ๊ต๋นจุ๊องค์ เจริญปอนญาติโยมต้านสาธุชนทุกคนทุกท่าน ตี้มาจากทั่วทุกสารทิศ โดยเฉพาะในพื้นที่สามอำเภอสายเหนือเฮาตี้นี่ มีอำเภอฝาง แม่อาย แล้วก็ไชยปราการ มีญาติโยมตี้มาจากต่างถิ่นต่างตี้ ก็มาประปรายเล็กน้อย แต่ส่วนใหญ่แล้วเฮาก็เน้นญาติโยมในพื้นที่ตี้นี่ ณ โอกาสบัดนี้ เกล้ากระผมอาตมาภาพ จักได้แสดงธรรมเตสนา เป๋นธรรมบรรยาย ใจ๊เวลาบ่ปอเมินเต้าใด เจิญต้านตังหลายตั้งใจ๋ฟัง นั่งอย่างสบายสบาย เอามือลงได้ สำหรับต้านตี้นั่งกับปื๊น ตั้งแต่เจ๊า เจ็บหัวเข่า ก็อนุญาตนั่งเก้าอี้ได้ บ่เป๋นหยัง เวลาฟังธรรมก็จะไปหื้อทรมานร่างก๋าย เจ็บแข้งเจ็บขา เฮาก็จะบ่ได้ธรรมะ ก็เดี๋ยวลงศาลาไปก็เตียวโก๋งโก๊ะโก๋งโก๋ โอ้ ฟังธรรม ใจ๊เวลามอกปอดีปอดี ก็หื้อฟังอย่างมีความสุข ปรารภเหตุตี้เฮาตังหลายได้มาในวันนี้ โดยความตั้งใจ๋ของหลวงป้อพระครูสุจิตานุรักษ์ ตี้ได้ตั้งสถานีวิทยุ โดยใจ๊จื้อว่าสถานีวิทยุคณะสงฆ์อำเภอฝาง คลื่น FM 100.25 ตั้งอยู่ในทำเลตี้ตั้งสำนักวิปัสสนา น้ำบ่อซาวาตี้นี่ ตั้งมาได้หลายสิบปี๋แล้ว เปื้อตี้จะเป๋นเวที หื้อตุ๊เจ้าพระสงฆ์ตังหลายได้แสดงออก ฝึกก๋านอู้ ฝึกก๋านเตสน์ จากตี้ได้ฮ่ำเฮียนมานักธรรมตรีโทเอก เตสน์หื้อศรัทธาตั๋วเก่าแต่ละวัดแล้ว ก็มีโอกาสได้เผยแผ่ออกอากาศตางสถานีวิทยุ ซึ่งเป๋นความตั้งใจ๋ของหลวงป้อ ก๋านตั้งสถานีวิทยุนี่ ญาติโยมบ่ใจ้บ่ฮ้ายบ่ดี ซึ่งแต่ก่อนนั้น ต๋นตั๋วเกล้ากระผมและอาตมาภาพ ตลอดจ๋นเถิงครูบาอาจ๋ารย์ตี้มาในวันนี้หลายต๋น ตังฝั่งละปูนก็ดี ฝั่งเจียงใหม่ก็ดี ร่วมกั๋น ตั้งสถานีในนามคลื่นสีขาวเพื่อชาวประชา ตั้งมาก็รุ่นราวคราวเดียวกั๋นกับ 100.25 เนี่ย ปี๋ 47 48 ต๋อนนั้นก็ตั้งกั๋น เป๋นจาใดเถิงตั้งจื้อว่าคลื่นสีขาว เพราะว่าสมัยก่อนเมื่อ 10 กว่าปี๋ก่อนนี่ คนจะใส่ชุดขาวนี่ บ่กล้า เก้อเก้อเขินเขิน ก็กั๋วเขาว่าซาลาเปาเนี่ย จะใส่ชุดขาวก็เขาบึ้นปากเข้าใส่ จะใส่ชุดขาวก็มอบๆ กั๋นๆ เป๋นว่าบ่เปิดเผย จะใส่ชุดขาวนี่ โอ้ เป๋นเก้อเขิน ก็เลยใจ๊สื่อวิทยุนี่บอกว่า เฮาตังหลายในฐานะตี้เป๋นจาวพุทธ เฮาก็ควรจะมีเครื่องแบบของเฮา หมอเปิ้นก็มีเครื่องแบบของหมอ ครูก็มีเครื่องแบบของครู ตำรวจก็มีเครื่องแบบตำรวจ เฮาเป๋นจาวพุทธ เครื่องแบบของเฮาอยู่ตี้ไหน บางคนก็ว่าอยู่ตี้ใจ๋เนี่ยก่ะต้านอาจ๋ารย์ ก็ใจ๋มันบ่ใจ้เอาออกมาก๋องอกหยกหื้อเฮาหัน คนใดใจ๋ใหญ่ใจ๋น้อยเฮาบ่ฮู้ บางคนก็จี๊ตี้หัวใจ๋นี่ เพราะว่ามันอยู่ตี้นี่ก็ถูก แต่เฮาจะแสดงออกอย่างใด ก็เลยใจ๊สถานีวิทยุเป๋นสื่อ เปิดมาได้ปี๋แรก สองปี๋แรก โอ้ หมู่ตี้ตัดผ้าขาวนี่นะ รวยกั๋นเป๋นรายเป๋นรายเนี่ย ไปตี้ไหนก็ตวยไป คนก็ไปซื้อชุดขาว เมินเข้า เมินเข้า งานบุญ ใผบ่ใส่ชุดขาว เป๋นอายไป อันนี้คืออานิสงส์ จ้วยกั๋นรณรงค์หื้อได้ใส่เครื่องแบบจาวพุทธ เมื่อเฮาตังหลายตั้งสถานีขึ้นมาแล้ว ก็จะต้องมีค่าใจ๊จ่าย นึ่งคน สองอุปกรณ์ คนนี่บางทีก็ด้วยใจ๋หุม ด้วยจิตอาสา โดยเฉพาะพระคุณเจ้านี่เฮียนฮู้เทคนิคทุกอย่างคนเดียว ตั้งแต่เรื่องมิก เรื่องไมค์ เรื่องคอมพิวเตอร์ บ่จ้าง จ๋ำเป๋นต้องจ้าง เอาไปเอามาเป๋นช่างคนเดียวไปเลย เดิ็กดึ๋งเกิ่งคืน เหมือนญาติโยมเขาตังหลาย 100.25 ดับไปเมื่อวานแล้วเนี่ย โอ้ หลวงป้อ บ่าแป๊เต้าฮอดฮับโทรศัพท์ ป้ออุ๊ยแม่อุ๊ยเป๋นง่อม บ่ได้ยิน บ่ได้ฟัง เวลาวิทยุดังนี่ญาติโยมเขาก็ดัก เวลาวิทยุดับ ญาติโยมเขาก็เดือด เนี่ย อันเนี้ยอยู่ตังหลังกั๋น ก็เลยเฮียนฮู้ขึ้นมา ก๋านใจ๊จ่ายก็จะมีก้าอุปกรณ์เทคโนโลยี อย่างก้าอินเทอร์เน็ตก็ดี เมื่อก่อนก็ญาติโยมเขาตังหลายก็บ่ฮู้จักอาตมา ตุ๊เจ้าดอยหล่อมีตี้ไหน อำเภอดอยหล่อมีตั๊ดใดของจังหวัดเจียงใหม่บ่ฮู้ เป๋นอำเภอน้องใหม่ อาตมาก็จะไปเมืองฝางเน่อ ก็หนาใจ๋ บ่าเดี่ยวนี้ก็ฮู้สึกว่าใก้ไปแล้ว เพราะใจ๋เฮาใก้กั๋นแล้ว แต่ก่อนนี่เหมือนไก๋ บ่าเดี่ยวนี้เหมือนใก้ มากำเดียวแวบ ตี 3 มานั่งตี้บ้านก๊กงกแล้ว เนาะ บ่าย 3 ก็มานั่งบ้านศรัทธาก๊กงกแล้ว ก็เลยมีใจ๋ว่า เอ๊ะ กึ๊ดใจ๋ว่า เฮามาร่วมด้วยจ้วยกั๋นศรัทธา เมื่อญาติโยมร่วมกั๋นเนี่ย หลวงป้อเปิ้นก็มีก๋ำลังใจ๋ หลายครั้งตี้มีอุปสรรคปัญหา บ่ว่าจะเป๋นเรื่องอุปกรณ์เทคโนโลยี ก๋านบริหารจัดก๋านนี่เป๋นธรรมดา ตึงคนตึงอุปกรณ์ แต่เมื่อหลับต๋าเมื่อใด ไมค์จู้ปาก นึกเถิงหน้าศรัทธา ได้ก๋ำลังใจ๋ขึ้นมา มันจื้นขึ้นมาแถม เหมือนเฮาตังหลายหันบรรยากาศวันเนี้ย ถึงแม้จะเป๋นส่วนนึ่ง แต่ว่าอาตมาเจื้อมั่นว่า ตี้เปิ้นถ่ายทอดออกสถานีเนี่ย คนฟังก็เป๋นปันเหมือนกั๋น เพราะเฮาจ๋ำกัดด้วยโรคภัยไข้เจ็บ จ๋ำกัดด้วยระบบราชก๋าน เปิ้นก็มาบอกหลวงป้อเหมือนกั๋น แต่หลวงป้อว่าบ่เป๋นหยัง เฮาก็มีมาตรก๋าน อนุโลมไปต๋ามบ้านเมือง อาตมาอนุโมทนากับทุกท่าน ปัจจัย 1 บาท 1 บาท 1 บาท มาจากคน 100 คนก็เท่ากับ 100 บาท แล้วปัจจัย 100 บาทมาจากคนคนเดียว โยมว่าอันไหนมีคุณค่า 1 บาท 1 บาทมาจาก 100 คน ก็มีก้า 100 บาท ซื้อก๋วยเตี๋ยวก็ได้ 100 บาท เติมน้ำมันก็ได้ 100 บาท คนเดียว 100 บาท ก้าของเงินมี แต่คุณค่าที่มาต่างกั๋น อย่างคุณค่าที่มา อย่างเฮารวมกั๋นเนี่ย ญาติโยมมากด้วยน้ำใจ๋ ฉะนั้นญาติโยมต้านตังหลายจ้วยหลวงป้อ หื้อสถานีวิทยุคลื่น 102.5 ในนามคณะสงฆ์อำเภอฝางนี้ อยู่ในใจ๋ของญาติโยมตลอดไป เนี่ย ญาติโยมตังหลาย ยิ่งบ่าเดี่ยวเนี่ย เฮาจะไปวัดก็ยาก จะไปฟังธรรมก็ลำบาก มีสถานีวิทยุเนี่ยง่าย นอนฟังก็ได้ คนไข้คนป่วยติดเตียงก็นอนฟังก็ได้ เนี่ย ญาติโยมต้านตังหลาย ก็เลยอยากจะเจิญจวนญาติโยมต้านตังหลาย ตั้งนี้ต่อไปก็กั๋น อาตมาภาพเขาก็จะมีงานก็มาร่วมกั๋นเนี่ย อย่างตี้ครูบาอาจ๋ารย์มากั๋นนี่หลายต๋น ตะกี้ก็ได้ฟังน้ำเรียงเสียงปากไปบางต๋น ตี้มาเป๋นพิเศษวันนี้ก็ ต้านพระครูสุเมธธรรมเสวี ต้านอาจ๋ารย์ประเสริฐ รัสโน เปิ้นลุกวัดพระธาตุเจ้าดอยสุเตพปู้นมา มากับโยมสองสามต้าน ดอยสุเตพนี่ก็เป๋นเครือข่ายเชื่อมสัญญาณตวยกั๋น ซึ่งความตั้งใจ๋ของเกล้ากระผมและอาตมาภาพว่า อยากจะหื้อมีสถานีแบบเนี้ย ทุกพื้นตี้ครอบคลุม บ่าเดี่ยวนี้ไปตั้งจอมตองปู้นแหมคลื่นนึ่ง 98.75 สายใต้ จอมตอง ฮอด อมก๋อย ตังแม่แจ่มก็มี ตั้งตี้วัดหลวงป้อ อำเภอแม่แจ่ม วัดบุพพาราม หลวงป้อมงคลวิสิทธิ์ วัดจั๋นก็มี ก็อยากจะมีอย่างนี้ เวลาหลวงป้ออำเภอฝางเทศน์ปุ๊บ หื้อได้ยินตึงหมด ทุกเครือข่ายทุกสถานี พระสงฆ์อำเภอไหนตั้งใจ๋ มีความตั้งใจ๋ดี หุมมาตรงนี้ เฮามาจ้วยกั๋น จ้วยกั๋นดูแลญาติโยม จ้วยกั๋นดูแลก๋ำลังใจ๋ศรัทธา อันเนี้ยญาติโยม 2-3 วันก่อนนั้น ได้เจริญปอนโยมตังหลายเจิญว่า สี่ห้าข้อนี่เฮาร่วมกั๋นเนาะ เมื่อเฮาไปวัดบ่สะดวก วันวิสาขบูชา ก็เลยจะถามญาติโยมในฝางแม่อายไชยปราการนี่ว่าทำได้พ่อง แต่ก่อนตี้จะถามนี่ก็จะถามว่าตี้นั่งในศาลาเนี่ย ใผตี้อยู่ในพื้นที่อำเภอฝาง ลองยกมือขึ้นเนาะ โอ้ จื้นใจ๋ เกิ่งค่อนศาลา อำเภอแม่อาย ยกมือขึ้นเนาะ เกิ่งศาลาเหมือนกั๋น ไชยปราการ ยกมือขึ้นเนาะ เกิ่งศาลาเหมือนกั๋น นั่งเกิ่งก๋าง แต่เปิ้นฟังวิทยุ เพราะจ๋ำกัด กั๋วโรคภัยไข้เจ็บ อาตมาภาพยกบาลีขึ้นมาตะกี้ว่า อโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐแน่นอน บ่าเดี่ยวโรคภัยไข้เจ็บเกิดขึ้น เฮาก็ขอหื้อโรคนี้หายก่อนเต๊อะ เฮาก้อยมาร่วมจิตร่วมธรรม แต่โรคภัยไข้เจ็บนี่บ่มีอุปสรรคปัญหาใดๆ ญาติโยมตังหลาย ถ้าเฮาตั้งใจ๋ เหมือนต้านตังหลายทำอยู่เนี่ย ตั้งใจ๋จวนญาติโยมว่า นึ่ง วิสาขบูชา นุ่งชุดขาวไหว้พระแล้วนอน อย่างเฮามาวัดนี่ เฮาก็ใส่เพียงแค่ 2-3 ชั่วโมง ปิ๊กบ้านเฮาก็ถ่าย เปลี่ยนผ้าชุดอย่างอื่น แต่เวลาเฮานอนเนี่ย เฮาใส่ชุดขาวเมินนะ ตั้งแต่ 2 ทุ่ม บ่ไปแจ้ง 6 โมงเจ๊า บ่ ขอโต้ษเน่อแม่ป้อ บ่ใจ้ค่ำอายุนะ ถ้าเฮาต๋ายกำหั้นนะ ไปกำชุดขาวเลยนะ ตำรวจต๋ายเปิ้นยังเอาผ้าธงชาติปกหน้าเนี่ย เนาะ ใผเป๋นอะหยังเปิ้นก็ใส่เครื่องแบบอันนั้น แต่เฮาจาวพุทธ ถ้าเฮาไปคืนนั้นปุ๊บเลยนี่ โอ้ พญายมหันก็ใส่ขาวมาเลย พุ้น ไปอยู่สวรรค์พุ้นเนี่ย เนี่ย เตรียมพร้อมไปเลย น่าอนุโมทนา หลายท่านทำได้ ถ้าวิสาขะบ่ตันเอาอัฐมีบูชาศีลหน้า ตั้งเจตนาไว้ 3 วันเลย วันโกน วันพระ แล้วก็วันตี้ 9 ค่ำ 7 ค่ำ 8 ค่ำ 9 ค่ำหน้านี่ เอา 3 วันนี่นะ เวลาเมื่อวันก็ใส่ชุดอย่างอื่นทำงานไป เมื่อแลง กิ๋นข้าวแลงแล้ว อาบน้ำแล้ว ไหว้พระแล้วก็ใส่ชุดขาวนอน แล้ววันอัฐมีบูชาศีลหน้านี่ เสมือนว่าเฮาไปร่วมงานถวายพระเพลิงพุทธเจ้าอี้นะ เฮากึ๊ดอย่างอั้น เพราะถ้าปกตินี่ บางวัดเปิ้นก็จะจัด มีตั้งเมรุตั้งปราสาทเหมือนกั๋นนะ ศีลหน้าเนี่ย แต่เฮาจ๋ำกัดด้วยโรคภัยไข้เจ็บ เฮายกวัดมาไว้บ้าน ตั้งพานไว้หน้าโต๊ะหมู่ ตั้งขันตั้งหยัง เก็บดอกเก็บดวงไปหยัง นุ่งชุดขาว ไหว้พระแล้วก็นอน ข้อตี้สอง เฮาตังหลายสมาทานศีลแปดได้ก่อ เฮาว่าเฮาเป๋นพุทธ เฮาเป๋นเจ้าพุทธ เฮาลองกั๋น ถ้าแปดบ่ได้ก็เอาห้า ก่อนนอน เฮาก็ทบทวนศีลตั๋วเองว่า เออ วันนี้ศีลห้าเฮาครบก่อ ถ้าครบห้าข้อเนี่ย สบายใจ๋ได้เลย กุมไปละ อันเนี้ย ญาติโยมต้านตังหลาย ต่อมาข้อตี้สาม โยมเกยไหว้พระธรรมดาธรรมดา ก็บอกว่าไหว้เต้าอี้ก็เปาะ หมอกอิติปิโส หมอกพุทธคุณ ธรรมคุณ สังฆคุณ แต่โยมลองเพิ่มเต้าอายุหื้อเมินแถมหน้อย เพิ่มอิติปิโสเต้าอายุ ถ้าใค่เพิ่มความเพียรก็เอาบักกำมานับ อิติปิโส 108 เสร็จแล้ว แล้วก็นอน ทำได้ก่อ เป๋นพุทธปู๋จา เนี่ยได้มานะ หื้อปฏิบัติธรรมตี้บ้าน เฮาต้องทำอย่างเงี้ย ประก๋านตี้สี่ บ่าเดี่ยวนี้คนเฮาใจ๊เทคโนโลยีเนาะ ใจ๊สื่อสาร บ่ว่าจะเป๋นเฟซ เป๋นไลน์ โยมลองตั้งใจ๋ว่า 2 ทุ่มปุ๊บ เฮาจะปิดโทรศัพท์เลย ทำเหมือนว่าบ่มีเฮาอยู่ในโลกนี้เลย ในโลกคือโลกโซเชียล โลกอินเทอร์เน็ตนี่ เฮาจะปิด แล้วเฮาจะตั้งใจ๋ปฏิบัติเปื้อตั๋วเฮาเอง เจ้นใดตะวันบ่ขึ้น เฮาจะบ่เปิดละโทรศัพท์เนี่ย บางทีบางต้านเนี่ย โอ้ อาตมาจั้งบอกหื้อโยม 4 ทุ่มก็ยังส่งตุ๊กต๋ามาหื้อเฮาอยู่เนี่ย เออ ยิ่งใดของมันนี่ เฮาก็เลยว่า โอ้ โยม ปอ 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 หลับ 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 อู้เถิงช่วงก่อน แต่ 2-3 วันนี่บอกเด็ดขาดเลย โยมปฏิบัติได้ก่อ เฮาจะไปเอาใจ๋ไปเสพข้อมูลอะหยังเกินไป ลองตั้งใจ๋ดู ทำได้ก่อ อี่แม่มีก่อ ไลน์แม่มีก่อ ก็บ่ฮู้นะ ไลน์อย่างใดนะ แต่คนเฒ่าเดี๋ยวนี้มีนะ เออ ตั้งแต่เข้าโฮงเฮียนผู้สูงอายุเนี่ย โห มีละใค่กู้คนอะ เนาะ เออ ระวังนะ ได้ 5,000 แล้วจะไปเอาไปซื้อโทรศัพท์หันรุ่นใหม่ รุ่นใหม่นะ บ่จะไปซื้อนะ เก็บไว้หั้น เนาะ ญาติโยม ข้อตี้ห้า ข้อตี้ห้าคือหยัง ลองวิรัติเอาว่าเฮาจะกิ๋นมังสวิรัติได้ก่อ มังสวิรัติก็คืองดสัตว์ งดเนื้อสัตว์ 3 วันนี่ได้ก่อ โยมทำได้ก่อ อาตมาว่าโยมทำได้นะ แหมสว่างนี่ทำได้กู้คาบอะ หยัง เห็ดถอบอะ มันก็วิรัติกู้คาบอะเนาะ นอกจากกับวิรัติเนี่ยอันใดล่ะ เฮากึ๊ดเถิงบุญปู้นน่ะ กะเดี่ยวก็เห็ดถอบ กะเดี่ยวก็เห็ดไข่ห่านไข่เหลือง กะเดี่ยวก็เห็ดห่ามาแล้ว เนี่ยญาติโยมทำเลย นอกจากจะได้บุญแล้วก็ได้สุขภาพ โยมลองตั้งใจ๋เอา เป๋นพุทธปู๋จา นะ อันนี้จวนญาติโยมเขาทำ เนาะ เอาละ พอสมควรแก่เวลา 20 นาทีบ่เกินนี้ เฮาได้ฟังวิทยุกั๋นมาตลอดอยู่แล้ว แล้วก็ขออนุโมทนา กราบขอบพระคุณในเมตตาบารมีธรรมของครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง พร้อมกับพระคุณเจ้าเจ้าหน้าตี้ฝ่ายเทคนิคตี้ดูแลสถานีตี้มีส่วนร่วมทุกรูปทุกท่าน ตลอดจ๋นเถิงคณะกรรมการ ป้อออกแม่ออกศรัทธา ครูบาอาจ๋ารย์กู้ต๋นกู้องค์ ตี้ตั้งอกตั้งใจ๋เสียสละเวลามาวันนี้ ขอหื้อพระอานิสงส์ตี้ครูบาอาจ๋ารย์ตังหลายทุกรูป และตี้ญาติโยมตังหลายได้สละเวลามาปัจจัยเงินทอง ทุกบาททุกสตางค์มาร่วมแรงแข่งขัน เพื่อจักพัฒนาสถานีวิทยุ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง หื้อเป๋นสถานีวิทยุเผยแผ่พระพุทธศาสนา อยู่ในจิตในใจ๋ของป้อออกแม่ออกศรัทธาทุกคนทุกท่าน แสดงธรรมมาปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ สาธุ ต่อไปเฮาจะได้สุมาประทานเน่อ นะมามิ ธูปะปุปผาราชะทะเน ธัมมะทะเน ธัมมะกาติกา เตสนาทาเน วะระทักขิณายะ กายะทวาเร วจีทวาเร มโนทวาเร นะวา อะตีตะโทสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ต่อไปเฮาก็จะได้ถวายองค์ผ้าป่าและเครื่องไทยทานบริวารตังหลาย ขอเจิญทุกท่านทุกคนได้สำรวมกายวาจาใจ๋น้อมจิตสู่ยังของกิ๋นของตานของเฮา เถิงพระพุทธพระธรรมพระสงฆ์ทุกต๋นทุกองค์ โย สะนิสสิโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติ วิชะโย สัมโพธิมัคคัญฉิง อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง นะโมพร้อมกั๋นนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ สัมพุทธัสสะ อิมานิ มะยัง ภันเต ปังสกุละจีวรานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ปังสกุละจีวรานิ สะปะริวารานิ ปะฏิคคัณหะตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ผ้าบังสุกุลจีวร พร้อมทั้งของบริวาร ทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ จงรับผ้าบังสุกุลจีวร พร้อมทั้งของบริวาร ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ ความสุข ความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดสิ้นกาลนานเทอญ นิมนต์หลวงพ่อท่านพระครูวิสุทธิธรรมรักษ์ เจ้าคณะตำบลเวียงเขต 2 วัดปันนารามต้นบุญ เป๋นตั๋วแทนของสงฆ์รับทอดผ้าป่าครับ ชักผ้าป่า อ้าว ช่างภาพ ช่างภาพ มา ถ่าย ถ่าย วันนั้นไปรับผ้า ไปรับผ้า ป้อหนานพรหมวิริยะ เป๋นตั๋วแทนประเคนหลวงพ่อ เอาผ้า ป้อหนานนี่ไปรับผ้ามาอยู่ตี้เก่าอยู่ ตรวจประเคนเลยป้อหนาน ประเคน สาธุเน่อญาติโยม ประนมมือเน่อ ทุกต๋นทุกต๋น เอาจุ จุกั๋น เอาโชติ จุกั๋น เดี๋ยวจะเรียกขึ้นมา เรียกขึ้นมา กัณฑ์เทศน์นี่มีหลายเจ้าภาพเนาะ เจ้าภาพหลายเจ้าภาพ เอาพระนางพรหมวิริยะประเคนกัณฑ์เทศน์กั๋นนั้นก่อน กัณฑ์จตุปัจจัย แม่จงดี เชื้อกันทา เป๋นตั๋วแทนของปี้น้องบ้านปางปอยเนาะ มาเอาซองนี้ไปประเคน ปี้น้องปางปอยเปิ้นตางสถานีวิทยุเนาะ ของปากตางเจริญ โอ้ หลวงพ่อเอาไว้ไหนอะ ต้องโอมเอาไปก่อน เออ อยู่ไหน ฮะ อยู่หั้นก่อ อยู่หั้นก่อ เออ นี่ นี่ เอา แม่จงดี เชื้อกันทา เออ นี่ไปประเคน อ้าว ใผตี้เตรียมส้ม เตรียมหอม เตรียมข้าวสาร ไรซ์เบอร์รี่ เอามาประเคนเน่อญาติโยมเน่อ ปี้น้องตั๋วแทนบ้านปิ่น โป่งน้ำร้อน แม่ ประเคนจตุปัจจัยนั้นก่อน แม่คานเกื้อการุณวงศ์ บ้านหัวฝาย หลายท่านตี้เอาของมาตานตะกี้เน่อ เออ ใผมีซองเพิ่มเติมจะตานไปตี้สถานีปากตางเจริญก็เข้ามาประเคน แม่เพชรจากญี่ปุ่น เออ มีหยัง ลูกไม้หัวมันอะ แม่คำ ประเคน หมากโอ หมากนี่ ข้าวไรซ์เบอร์รี่ แม่ประเคนเลย ประเคนเลย นี่เฮาประเคนท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม หรืออาจารย์บรรยง ถ้าไปก๋างตางเปิ้นจะยึงยั่งยึงยั่งเน่อ ถวายต๋นเดียวได้หลายต๋น แล้วแต่เปิ้นจะชอบอะหยังก็ไปแบ่งกั๋น อันนี้ของใหญ่ โอ้โต มาเมืองฝาง หอมจีน หอมบัว หอมขาว มีส้ม ส้มเขียวหวาน ส้มเขียวหวาน ประเคนเลยแม่ ประเคนเลย ใผเอาหยังมาประเคน มีสตางค์ สตุ้งสตางค์ประเคน โอ้ นี่ ศรัทธาแฟนพันธุ์แท้ แฟนพันธุ์แท้ตี้ฟังคลื่นวิทยุสีขาว จากต้านอาจ๋ารย์บรรยงเน่อ ตี 3 เปิ้นตื่นละ ฮะ เอาจุ จุ จุ เออ ปวดโจ้ เออ นี่ หมากถั่วเน่าก็มีเน่อ หมากถั่วเน่า คุณสมชาย สุวรรณ สมชาย สุวรรณ เอาส้มไปประเคนหลวงพ่อหนึ่งกล่อง องค์เตศ เออ นั่นน่ะ เออ คุณสมชาย คุณอุไรสุวรรณนี่เปิ้นเป๋นเจ้าภาพส้มเน่อ อันนี้บ่ใจ้ของส้ม แต่เปิ้นคนจำหน่ายปุ๋ย เปิ้นได้นำต้น ฮะ อันก่อน คืออยู่หั้นน่ะ ต้านอาจ๋ารย์พิธีกรนะ เดี๋ยวเรียกนิมนต์พระตี้ได้ทำหน้าตี้เป๋นพระวิทยากรหรือติดต๋ามมา มาฮับของตี้ระลึกเน่อ เป๋นส้มจากเมืองฝาง โดยคุณสมชาย คุณอุไรวรรณ อุไรวรรณ เถิงอาโชตินะ อาโชติเป๋นเจ้าภาพ เดี๋ยวหลวงพ่อจะไปยืนตี้สแตน แล้วก็มาฮับจากหลวงพ่ออาโชติสืบต่อไปนี้เนาะ พร้อมด้วยปัจจุปัจจัย จตุปัจจัยค่ารถ แล้วก็ญาติโยมไปจะถวายเพิ่มเติม เปิ้นจะมาแนะนำตั๋วก่อนเน่อ อาตมา จื้อนั้นจื้อนี้ ถ้าลุงยองก็อู้ยองใส่ แล้วใผยังมีหยังเพิ่มเติมก็ เพิ่มเติมก็ฮับได้ หลวงพ่อจะไปยืนสแตนนะ นิมนต์ท่านพิธีกรนิมนต์มา ครับ ขอบพระคุณ เอา สาธุ รักษาก่อนครับ ครับ กราบขอบคุณสาธุอนุโมทนาพระเดชพระคุณหลวงพ่อนะครับ ก็อย่างตี้หลวงพ่อได้เอ่ยไป ก็มีเจ้าภาพเจ้าศรัทธานะครับเนาะ มาเมืองฝางทั้งทีก็มีของติดไม้ติดมือถวายครูบาอาจ๋ารย์ ตลอดเถิงอาจจะเผื่อเหลือไปยังคนขับรถตวยเนาะ ก็ถ้าจะได้นิมนต์ครูบาอาจ๋ารย์นะครับเนาะ นั่นอาจ๋ารย์ตุ๊ลุงยองนะครับเนาะ ครูบาอาจ๋ารย์เฮาตี้มา บ่ฮู้ว่าอยู่ตังลุ่มมีบ่ครับเนาะ ปิ๊กไปก็มีแล้วเนาะ ปิ๊กไปก็มีแล้วครับ ศรัทธาสาธุชนพุทธบริษัทตังหลายเนาะ วันนี้เฮามีโอกาสได้สละเวลา ตึงสละเวลา สละจตุปัจจัยนะครับ อ๋อ เนาะ ตุ๊ลุงก็มีจื้อว่าตุ๊ลุงยอง ท่านชัยวัฒน์ นาคเสโน ตุ๊ลุงจะออกรายการวันศุกร์ เมื่อเจ๊า วันพูกเจ๊าอะเนาะ แล้วก็วันเสาร์ และเมื่อแลงวันศุกร์ตวย แล้วก็ควบคู่กับตังครูบาอาจ๋ารย์หลายต๋นหลายองค์เนาะ วันนี้ก็ดีใจ๋ตี้ได้มาร่วมบุญงานผ้าป่าหลวงพ่อตวย ฉะนั้นก็วันนี้เป๋นตั๋วแทนมาอู้มาจ๋า แล้วก็ครูบาอาจ๋ารย์ตังหลายต๋นหลายองค์เดี๋ยวก็จะมาอยู่นะครับเนาะ ต้องขอกราบขอบคุณในเมตตาบารมีธรรมหลวงพ่อตวยเนาะ สาธุ กราบนิมนต์ท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษีครับ ขอกราบนิมนต์ครับ ต่อจากท่านพระครูสุเมธนะครับ นิมนต์อาจ๋ารย์ท่านพระครูวรธรรมนาถ หรือว่าท่านพระครูสมศักดิ์นะครับ แล้วต่อด้วยอาจ๋ารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโทนะครับ กราบคารวะหลวงพ่อครับ ไปเป๋นต๋ามลำดับนะครับ กราบคารวะครูบาอาจ๋ารย์ แล้วก็กราบนิมนต์ท่าน ปอนคณะศรัทธาทุกคน อาตมาภาพ ท่านพระครูประเสริฐประสันโนนะครับ เจ้าอาวาสวัดม่อนฤๅษี ได้ออกอากาศกับท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผอ. ขึ้นสีขาว ทุกบ่ายวันพุธอะ วันประมาณ 3 โมง ก็กระจายมาตังเมืองฝางนี่ตวย ออกสถานีวิทยุของหลวงพ่อตวย เป๋นแขกรับเชิญของท่านอาจ๋ารย์เปิ้นเนาะ และเป๋นรายการสารธรรมยามแลงบ่าย 3 ศรัทธาคงฟังกั๋นพ่องเนาะ ออกกั๋นมาเป๋นปี๋ละไอ้กะ ส่วนมากก็เป๋นสนทนาธรรมกั๋น อาจ๋ารย์เปิ้นสวกดีนะ แต่เอาไปต๋ายก๋างอากาศนะ สวกกั๋นเองเนาะ แต่ก็ปากั๋นไปได้อยู่ ดำเนินรายการกั๋นไป ติดต๋ามกั๋นเนาะ อนุโมทนาบุญกับคณะศรัทธาตังหลายทุกๆ คน ต่อไปก็จะเป๋นท่านพระครูวรธรรมนาถนะครับ สาระพื้นบ้านเกี่ยวกับก๋านเตสน์นะครับ เตสน์ธรรมพื้นเมืองนะครับ ก็ขอถวายความเคารพหลวงป้อท่านเจ้าคณะอำเภอฝางและแม่อาย ตลอดเถิงพระเถรานุเถระทุกรูปทุกต๋น ขอความสุขความเจริญจงบังเกิดแก่บรรดาอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมผู้ใจ๋เถิงใจ๋บุญตังหลายตี้มาวันนี้ อาตมาภาพ พระครูวรธรรมนาถ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้รายการตั้งแต่ตี 4 เถิง 6 โมงเจ๊า วันอาทิตย์ ต่อจากท่านพระครูอภิวัฒนวิกรมได้มอบเวลาหื้ออาตมาภาพ ส่วนก๋านจัดรายการนี้อาตมาภาพจัดมาพร้อมๆ กับท่านพระครูอภิวัฒนวิกรม ซึ่งเป๋นหัวหน้าอาตมาภาพ ได้นำอาตมาภาพเข้ามาอยู่ในสถานีวิทยุ ก็ขอบคุณบรรดาศรัทธาอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมทุกท่าน ตี้ได้มาร่วมกั๋นในตอดผ้าป่าในวันนี้ อาตมาภาพก็ขอยกมือ 10 นิ้ว ขออาราธนาสิ่งศักดิ์สิทธิ์ อันฮักษายังวัดตี้นี่ ตลอดเถิงเตพบุตรเตวดา อันหูต๋าเป๋นทิพย์จงมาอำนวยอวยพรหื้ออี่ป้ออี่แม่ในก๋านตอดผ้าป่าในวันนี้ คิดและปรารถนาสิ่งใดก็ขอหื้อสมความมุ่งมาดปรารถนา และขอบุญกุศลตี้ได้มาร่วมบุญครั้งนี้ ขอหื้ออี่ป้ออี่แม่ทุกท่านทุกคนนั้น คลาดแคล้วปลอดภัยจากโรคโควิดกั๋นกู้คู่กู้คน อายุ วัณโณ สุขัง พลัง สาธุ อาจ๋ารย์ต้านพระครูวรธรรมนาถ หรือว่าต้านพระครูสมศักดิ์ อัคคธัมโม นะครับ ต่อไปเป๋นอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท นะครับเนาะ เปรียญธรรมแปดประโยคนะครับ วัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดลำปูนนะครับ ก็ขอถวายความเคารพในหลวงพ่อต้านพระครูสุจิตานุรักษ์ พ่อเจ้าคณะอำเภอฝาง แล้วก็หลวงพ่อเจ้าคณะอำเภอแม่อาย ตี้อยู่ ณ ตี้นี่ แล้วก็ขอเจริญพรกับบรรดาญาติโยมตี้ฟังรายก๋านเสียงธรรมรับอรุณภาคเจ๊านะ เสียงธรรมรับอรุณภาคเจ๊า ไมค์กั๋ว วันศุกร์นะ วันพูกนี้ ช่วงแรกก็ตี 5 เถิง 6 โมงเนาะ ของวัด คลื่น 104 วัดฝายหิน ช่วงตี้สอง 6 โมงเถิง 7 โมงก็คลื่นตังปากตังเจริญ ถ้าฟังตังเฟซบุ๊กไลฟ์สดก็ในนามของเปรียญเอกวัดราช ก็มีความยินดีและโมทนาคารวะในอปจายนธรรมครูบาอาจ๋ารย์อำเภอฝาง อำเภอแม่อาย อำเภอไชยปราการ ตั้งแต่ได้มาตานเตียน ฮ่วมผินฮ่วมตาน ได้มาฝากต๊องเพลสองสามเตื้อนะ และญาติโยมทุกคนตี้เกยไปเป๋นส่วนตั๋ว วันนี้ก็ขออนุโมทนาและกุศลเจตนาตี้ญาติโยมได้ตั้งใจ๋กั๋นมา เสียสละก๋ำลังก๋าย ก๋ำลังทรัพย์ และถวายจตุปัจจัยสิ่งละอันพละน้อย ก็น้อมรับด้วยความเคารพยิ่งดี และก็ขอต้านตังหลาย เจริญไปด้วยสุภสิริสวัสดิ์ คืออายุ วรรณะ สุขะ พละ ทุกๆ ท่าน ทุกๆ คนเตอ สาธุ อีกรูปนึ่งนะครับ ก็ตี้เป๋นพระนักจัดรายก๋านในเครือข่ายของคลื่นสีขาวนะครับ แล้วก็ขอในสมณเมตตากราบนิมนต์ต้านพระใบฎีกาประเสริฐ ประสันโนนะครับ วัดพระธาตุดอยสุเทพ อีกรูปนึ่งนะครับ นะ ตี้เป๋นพระนักจัดรายก๋านนะครับ กราบนิมนต์เลยครับ ขอกราบนมัสการท่านอาจารย์พระครูสุกิจจะ อันนี้ก็ สุเทพนุรักษ์ เจ้าคณะอำเภอฝางเนาะ อำเภอแม่อายก็ไหน แล้วก็นมัสการท่านอาจารย์พระเถรานุเถระตี้นักจัดรายก๋านคลื่นสีขาว แต่อันนั้นตี้คลื่นสีขาวเนอะ สีดอยสุเทพ อันจัดรายก๋านอยู่คลื่น FM 96 เรดิโอ ผู้จัดก็พระครูใบฎีกาประเสริฐ ปาสโน เบอร์โทรศัพท์ 061 791 2471 อาตมาเตสน์ทุกวันพระ 9 โมงเถิง 10 โมงเนาะ ตอนก๋างคืนก็ 2 ทุ่มเถิง 4 ทุ่ม สวดกรรมฐานเถิง 3 ทุ่ม จาก 3 ทุ่มก็รายก๋านธรรมะกรรมฐาน สวด แล้วก็สวดรัตนสูตรเนาะ สวดอันคาถา อะหยังวะ สวดธรรม อะหยังวะ สวดรัตนสูตร แล้วก็สวดพุทธคุณ ธรรมคุณ สังฆคุณเนาะ ศรัทธาญาติโยมนี่เนาะ แต่วันนี้อาตมาเอานักร้องมาตวยเนาะ นักร้องไอ้โหน่งอภิญญา ขอเชิญไอ้โหน่งอภิญญาแนะนำตั๋วหน่อย เข้ามาใก้ เฮ้ย เข้ามาใก้ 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 แสดงตั๋วหน่อย นี่นักร้องประจ๋ำ 96 เนาะ ตี้ร้องเพลงพระธาตุดอยสุเทพ กราบนมัสการพระคุณเจ้า เนี่ย ก็กราบนมัสการพระคุณเจ้า เจ้าคณะอำเภอฝาง แล้วก็ไชยปราการ แล้วก็แม่อายด้วยครับ ก็ขอสวัสดีกับญาติธรรม คลื่น 96 แล้วก็คลื่นอย่างของท่าน คลื่นสีขาว 100.25 นะครับ ก็ฟังธรรมะ ก็ไปเรื่อยๆ นะครับ ท่านจะมาถูกทางแล้ว เวลาเราเหลือไม่มากแล้ว ก็ต้องเอาธรรมะใส่ใจครับ เคยฟังก่อ เพลงอะไรฮะ เอา นี้คือละครเนาะ รุ่นนี้ยังไม่ได้ฟังเนาะ รุ่นนี้คือละครฮะ ชีวิตเราเหมือนละครนะครับ โลกนี้นี่ดูยิ่งดูโยกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนเร้าใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน ถือผิวช่างพัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตโยกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวาย เหมือนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดม่านเป็นความเศร้าใจ ขอบคุณครับ ก็ผมร้องเพลงให้กับคลื่นวิทยุ แล้วก็เป็นเพลงของวัดนะ ตั้ง 300 กว่าเพลง มีเพลงท่านอภิวัฒน์วิกรมด้วยนะครับ แต่ท่านไม่เปิด ขอเสียงสาธุให้ท่านเปิดหน่อยครับ ได้ฟังแต่เพลงของตุ๊ลุงยอง แต่เพลงของท่านอภิวัฒน์เพราะมากครับ แต่ท่านไม่เปิด ผมไม่เข้าใจนะครับ ขอให้ท่านเปิดด้วยนะครับ รับปากแล้วนะ รับปากแล้วครับ ครับ ขอบคุณครับผม ขอบคุณครับ สาธุ ไอ้ดอกอภิญญาเนี่ย อี้ ปี้อ้ายประธานนะ ถ้าไปเก้าปี้จะเจ็บเมาะ ปี้อ้ายประธาน ปี้อ้ายคนเก้า น้องลาบ่มา คือหนาวชาติกำปัน อาตมาเป๋นน้องก๋าง นั่นปี้อ้ายเก้า น้องลาบ่มา อันตะกี้นึกแล้วเนาะ สวดมหาจักรพรรดิเนาะ เออ มันนึกบ่ออก มันลืมดิบบ่โยมบ่ มันปะคนนักๆ มันลืมดิบนะ ส่งท้ายขอปัจจบปัจจัยแก่ศรัทธาญาติโยมสาธุชนทั้งหลาย จงรับวันนี้รับเป็นสุข ตื่นเป็นสุข คิดว่าปรารถนาขอสมความมุ่งมาดปรารถนาสิ่งนั้นด้วยเทอญ ขอเจริญพร ปิดท้ายลูกหล้าครูหอม ก็จะแนะนำตั๋ว ขอกราบไหว้สาพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอฝางเฮา แล้วก็พระเดชพระคุณหลวงป้อเจ้าคณะอำเภอแม่อาย ตลอดเถิงไหว้สาในบารมีธรรม และครูบาอาจ๋ารย์ทุกรูป ขอเจริญพรมายังศรัทธาสาธุชน พุทธบริษัทคนดีตังหลาย ก็ในวันนี้ เกล้ากระผมอาตมาภาพ ก็เกยเป๋นนักจัดรายก๋านของสถานีวิทยุชุมชนคลื่นสีขาวเฮาเนี่ย แต่เถิงวันนี้บ่ได้เป๋นละ เพราะรัฐบาลยึดอำนาจตู้ไปหมด บ่ได้จัดรายก๋านละเนาะ ก็เลยบ่สบายใจ๋ บ่ได้จัดรายก๋าน โดยเป๋นปกติแล้วต้านเป๋นคนตี้หันไมค์บ่ได้ เลยงอมใส่ งอมใส่ ก็เลยปาหื้อร่างก๋ายอ่อนแอ เลยเป๋นเจ็บไข้ได้ป่วยปิ๊กมาบวชทำไม แต่ก่อนเป๋นคนบ้านรับราชการเป๋นทหารเนาะ จื้อพระอำนาจ อัคคปัญโญ หรือถ้าจื้อคนบ้านก็จ่าสิบเอกอำนาจ รุ่งเรือง ถ้าฮ้องกั๋นในนามในแวดวงของครูบาอาจ๋ารย์ ป้อน้อยป้อหนานก็ ต้านพิทยาจารย์อำนาจ รุ่งเรือง พราหมณ์ประจ๋ำสถูปพระนเรศวรมหาราช ผู้ช่วยศาสนพิธีพราหมณ์ประจ๋ำสำนักพระราชวัง ก็วันนี้ได้มีโอกาสมาฮ่วมก๋านฮ่วมงานในบารมีธรรมพระเดชพระคุณหลวงป้อเฮาตวย เพราะแต่ก่อนเมื่อบ่สบายเนี่ยมาบวชอยู่วัดดอยน้อย ใค่ฟังครูบาอาจ๋ารย์ ฟังรายก๋าน โดยเป๋นปกติเมื่อเป๋นคนบ้านเนี่ยฟังรายก๋านตลอด ตึงตั๋วเก่าจัดรายก๋าน ตึงครูบาอาจ๋ารย์จัดรายก๋าน ฟังรายก๋านอยู่ตลอด ทำหื้อได้สาระประโยชน์ ความกึ๊ดต่างๆ ในก๋านสดับสติปัญญา ในก๋านอู้ก๋านจ๋า ก๋านดำเนินชีวิตตึงวันตึงวัน เพราะอย่างตี้ต้านเกยอู้ไว้ว่ามันหลากหลาย หลากหลายในก๋านแสดงธรรม บางต๋นบางองค์เก่งไปในก๋านเทศน์ บางต๋นบางองค์เก่งไปตางเล่าเรื่อง หน้าสาระล้านนาพื้นบ้าน บางต๋นบางองค์เกี่ยวกับธรรมะบรรยายแนวข้อคิดสติปัญหาสิ่งต่างๆ นั้นเฮาจะหันว่าคุณประโยชน์ของก๋านจัดรายก๋านสถานีเนี่ย หรือว่าสถานีวิทยุของเฮาเนี่ยมีคุณประโยชน์มากเหลือหลาย ต้านก็มากึ๊ดก็พยายามโทรหาอาจ๋ารย์บรรยง ตางเมืองฝางมันบ่มีสถานี ก็ใหญ่ๆ บ่มีตุ๊ป้อ มีก่ะ วัดน้ำบ่อซาวาหั้นเนาะ ต้านก็พอดีปี้อ้ายเปิ้นเป๋นอ้ายจาย ฮู้ว่าเกยจัดรายก๋านแล้วชอบฟังวิทยุ เปิ้นก็ไปซื้อวิทยุเครื่องนึ่ง ต้านก็เปิด เปิด เปิด มันก็บ่ได้ยิน ร้อยใดก็เหี่ยว แต่เมืองฝาง ปรากฏว่าช่วงนั้นสถานีเฮามันบ่ดีเนาะ มันบ่ดี พอดีปุ๊บต้านดีใจ๋ ตี 3 ทุกวันต้านจะตื่นตี 3 ฟังครูบาอาจ๋ารย์ทุกต๋น ทุกต๋นตี้จัดรายก๋านอยู่นะ ฟังทุกต๋นทุกองค์เลย มาจ๋นเถิงปัจจุบันเนี้ย ติดต๋ามหลามตวย พยายามหื้อก๋ำลังใจ๋ตึงหลวงป้อ หื้อก๋ำลังใจ๋ตังครูบาอาจ๋ารย์ทุกต๋นทุกองค์ โดยเฉพาะอย่างแม่เจ๊าตังตุ๊ลุง ตุ๊ลุงยอง ตังอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม จะถามหาตลอดตังเมืองฝาง ได้ยินเสียงตังเมืองฝางนะ เปิ้นโทรหากั๋นนะ ได้เปิดสถานีเหียก้านะ เปิ้นก็จะอู้กั๋น เฮาก็กั๋วเปิ้น ว่าเฮาบ่ได้ฟังกั๋น เฮาก็พยายามโทร จริงๆ สายตังสันห้าง สายตังป่าแดด ตังป่าแดดของหลวงป้อรองเจ้าคณะอำเภอ ตังบ้านหลวงนี่เปิ้นฟังกั๋นนัก คนเฒ่าเปิ้นโทรบ่ตันบ่ได้ เนาะ ฉะนั้นก็ขอฝากป้ออุ๊ยแม่อุ๊ยเฮาตวยตี้บางครั้งบางคราวโทรหาครูบาอาจ๋ารย์เนี่ย เปิ้นกู้ต๋นกู้องค์เนี่ยเปิ้นตึงบอกว่าจะไปท้อ พยายามบ่ต้องท้อ เฮาโทรไปนะมันตึงติดสักวัน เนี่ยอาจ๋ารย์บรรยงบอกอะ ติดแล้วเหรอแม่ ติดแล้วเหรอแม่ มันบ่วันใดวันนึ่งมันก็ตึงติด เพราะฉะนั้นก็อดเอาเนาะ แล้วก็ต้านอยากจะฝากไว้ตวย สำหรับบางคนตี้โทรไปตางสถานีวิทยุนะ อู้ก็อู้มอกหอมปากหอมคอปอ ถ้าเปิ้นถามปุ๊บ เปิดสถานีว่าโทรติดเรียบร้อยปุ๊บ ปิดวิทยุลงเนี่ย ถ้าเฮาบ่ปิดเสียงมันจะหอน พอมันหอนมาปุ๊บก็บ่ฟังบ่ฮู้เรื่องละ แล้วก็เดี๋ยวถ้าเฮาฟังตางอินเทอร์เน็ตนะ บ่าเดี๋ยวนี้บ่ต้องกั๋ว เพราะว่ามันตึงจะได้ยินมาเมื่อลูนเสียงเฮามันตึงจะได้ยิน คนเฒ่าคนแก่บางคนบางท่าน กั๋วบ่ได้ยินเสียงตั๋วเก่า เปิดวิทยุ เปิดวิทยุแจ้งพุ้น อีแม่นะ ตี้จริงอาจ๋ารย์เปิ้นอู้เนี่ย อินเทอร์เน็ต ระหว่างอินเทอร์เน็ตก๋านอู้ของเฮาเนี่ยมันไปคนละทิศละ เพราะฉะนั้นก็พยายามฟังเนาะ นึ่ง พยายามปิดเสียง หรี่เสียงวิทยุลง สอง เวลาอู้เนี่ย คนเฒ่าคนแก่เนี่ย บางจุด บางบุค บางผู้ บางท่านเนี่ย ถ้าเฮาเป๋นคนเมืองก็ไหว้สาเจ้า ไหว้สาท่าน ถ้าเป๋นคนภาคกลางก็นมัสการ บางพ่อง สวัสดีเจ้าตุ๊ สวัสดีเจ้าท่าน สวัสดีครับท่าน มันบ่เปิง มันบ่ใจ้ อันนี้ถ้าจะบอก บ่ใจ้ท่านสอนนะ คือถ้าจริงๆ แล้วแนวมันน่ะบ่ใจ้ นี่ก็ขอบอกขอฝากไว้ตวยเนาะ เวลาเฮาฟังสถานีวิทยุ แล้วตี้ประก๋านสำคัญ ขอความกรุณาอย่าไปอู้เมิน อันนี้เรื่องจริงเลย ลาบ่าลาท่านกด อาจ๋ารย์บรรยงเปิ้นบอก ต่อไปจะเปิดสายนะ ขอบอกแม่อุ๊ยสักกำ มันโทรโวยมอกได้ปะลำเหลือ ก็เฮาก็อุตส่าห์กดก่อนเปิ้น อุ๊ยนั่นติดก่อนนะหมอ พอติดเรียบร้อยปุ๊บ ผ่านไป เฮาก็พยายามกด มันบ่ตันเนาะ พอเฮาตันเรียบร้อยปุ๊บเนี่ย อันนั้นอู้เมินแจ๊กเมินว่าตัดไปหาหมอ บ่ตันสักกำ เนี่ย เรื่องจริงเลย มีแม่คนนั้นอยู่ ถ้าตุ๊จ๋ำบ่ผิด อยู่อำเภอลี้วันนั้น 90 สาย ป้ออุ๊ยแม่อุ๊ยเฮาตี้ฟังรายก๋านวันนั้นได้ยินเนาะ เปิ้นกดโทรศัพท์เนี่ย กดวาง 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 90 สายอะ บ่ติดอะ มาติดแหมวันสายตี้ 50 ก็เพราะว่าเฮาเนี่ยโทรกั๋น จริงๆ เนี่ย ท่านก็เข้าใจ๋ ครูบาอาจ๋ารย์ทุกต๋นก็เข้าใจ๋อยู่ว่า คือเวลาจัดรายก๋านเนี่ย อีแม่เขาน่ะดีใจ๋ อย่างแม่ก็แม่สูนตะกี้เนาะ เนี่ย คือคนตี้บ่โทรติดก็ติดดีนะ มันแล้วแต่จังหวะ แล้วแต่โอกาสกำนึ่ง อันนี้ก็ขอฝากไว้ตวย แล้วก็พอดีตะกี้ได้พบปะกับหลวงพ่อ ก็บ่แน่โอกาสวันตังหน้า อาจจะขยับขยายคลื่นสถานีเฮาบันดี ท่านก็อาจจะ สามารถตี้จะร่วมดำเนินรายก๋าน อู้เถิงป้อหนานตวย ก็คงจะโอกาสตังหน้าก็ ถ้าหากว่ามีโอกาสได้อยู่ ได้ร่วมพระพุทธศาสนา ได้ร่วมเมตต๋าหลวงพ่อก็คงจะร่วมไม้ร่วมมือกั๋นแถมต่อไปเนาะ ก็ขอความสุขความเจริญจงได้บังเกิดกับ ศรัทธาสาธุชนคนดีเฮาต้านตังหลาย หื้อได้อยู่ดีมีสุข ป๊นจากเคราะห์ภัยต่างๆ นานา อย่าเจ็บอย่าจ๋น อย่าต่ำกว่าคน อย่าจ๋นอย่ากว่าใผ มั่งมีศรีสุขนะ ป๊นจากโรคภัยไข้เจ็บ โดยเฉพาะโรคโควิด ตึงวันวัน มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คือสิ่งใดได้สมดังความมุ่งมาดปรารถนา จุเยื่องจุประก๋าน อนุโมทนาสาธุ ครับผม นี่เปิ้นเป๋นทหารเก่า ทหารเก่า ปัจจุบันนี้อยู่ตี้วัดสันห้างนี่เน่อ อยู่ตี้สันห้างก่อ ตำบลบ้านหลวง ท่านจิรเดช นิมนต์ครับ มีใผมาติดต๋าม ท่านอาจ๋ารย์จิรเดชมีไหน แล้วมีใผพ่อง มีท่านตี้นิมนต์เลย นิมนต์ นิมนต์มา ฮะ นิมนต์ นิมนต์ครับ นิมนต์ ครูบาอาจ๋ารย์ตี้ติดต๋าม นิมนต์นะครับ นิมนต์ นิมนต์ ผมว่ารูปร่างกั๋วฮอไม่รู้ ผมว่ารูปร่างกั๋วฮอ น่าจะวางหมากไว้ก่อน เนี่ย เอาวางหมากไว้ก่อน เอาละ เสร็จพิธีมอบของที่ระลึกเรียบร้อยแล้วเน่อ เดี๋ยวจะฮับปอน ตะกี้ได้กระซิบกระซาบกับท่านอาจ๋ารย์พระครูอภิวัฒน์ว่า ก๋างวัสสา วันใดบ่ฮู้ จัดธรรมสัญจรใหญ่เน่อ ตี้บริเวณสวนป่าอนุสาวรีย์พระเจ้าฝางนี่นะ มีวิทยุเป๋น 200-300 เครื่องเน่อ พยายามมาเน่อ แหมกำเนาะ แหมกำเนาะ ธรรมสัญจร แล้วแต่ความสะดวกของท่านอาจ๋ารย์ เพราะว่าเปิ้นจะปาหมู่คณะมานะ มาตี้ลานอนุสาวรีย์เนี่ย เมื่อใดบ่ฮู้นะ 9618719 ที่นี่ FM 100.25 เมกะเฮิรตซ์ วิทยุธรรมะ เพื่อพระพุทธศาสนาและชุมชน มีธรรมะ มีสาระ มีข่าวสารบันเทิงได้ที่นี่ ขอเจิญร่วมเป๋นเจ้าภาพเททองสร้างพระประธานอุโบสถ ตั้งแต่วันนี้ถึง 9 พฤษภาคม 2563 ณ วัดปทุมวาสหนองบัว ตำบลม่อนปิ่น อำเภอฝาง จังหวัดเจียงใหม่ เจ้าภาพทอง 1 กิโลกรัม 1,000 บาท ครึ่งกิโล 500 บาท หรือต๋ามก๋ำลังศรัทธา แจ้งความประสงค์ได้ตี้ 081 961 8719 081 961 8719 หลวงพ่อพระครูอดุลธรรมโสภิต รองเจ้าคณะอำเภอฝาง เจ้าอาวาส เจิญร่วมเป๋นเจ้าภาพสร้างโรงอาหาร โรงเรียนบ้านป่าบง ตำบลโป่งน้ำฮ้อน อำเภอฝาง จังหวัดเจียงใหม่ นึ่ง มีท่านชีตตารางเมตรละ 276 บาท สอง กระเบื้องปูพื้นตารางเมตรละ 189 บาท สาม ปูนถุงละ 126 บาท สี่ ทรายหยาบคิวละ 900 บาท ห้า ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์